މިތަނުން މުޅި ޖުމްލަކޮށް މިތަނުން ނެގި އެއްޗެއް ކަމުގަ ނުވީނަމަވެސް، 968 ވަނަ އަހަރު އިބްރާހިމް ނާސިރު ރާއްޖޭގެ މިނިވަންކަމުގެ އެގްރިމެންޓުގަ ސޮއިކުރެއްވުމަށް ފަހުގަ، ދިވެހިރާއްޖެ ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވެގެން ދިޔުމާ ގުޅިގެން، އޭރުގެ އެމެރިކާގެ ރައީސް އިބްރާހިމް ނާސިރަށް ފޮނުއްވާފަ އޮތް އައްޑަނައެއް. މި އައްޑަނަ އިބްރާހިމް ނާސިރު އަތުގަ އޮންނަ ކަން އަޅުގަނޑަށް ވެސް ތަންކޮޅެއް ކުރީގަ އެނގިފަ އޮތީ. ދެން ކަން ދިމާކުރި ގޮތުން މީގެ 15 ވަރަކަށް އަހަރު ކުރީގަ، އަޅުގަނޑަށް އެނގިފައި އޮތް ގޮތުގަ ނާސިރު އެ އައްޑަނަ ދެއްވާފަ އޮތީ އިސްމާލް ނާސިރަށް. ދެން އިސްމާލް ނާސިރު އެ އައްޑަނަ ފަހުން އަޅުގަނޑަށް ދެއްވި. އަޅުގަނޑު ދެކި ހުރީ މި ގޭގަ، މި ގޭގެ މަތީގަ އިބްރާހިމް ނާސިރުގެ ލިޔެކިޔުންތަކާ އަދި އެބޭފުޅާގެ މުޅި ހަޔާތުގެ ފެންނާން ހުރި، ލިބެން ހުރި ހުރިހާ ތާރީޚީ ތަކެއްޗަކާ އަދި އޭގެ އިތުރުން ވެސް ވެލާނާގެ ދަރިކޮޅުގެ ތާރީޚީ ހުރިހާ ތަކެއްޗެއް މިތާ ބެހެއްޓޭނެ ތަނެއް މިތަނުގަ ހުރުމަކީ ރަނގަޅު ކަމަކަށް ވާނެ. އެހެންވެ އަޅުގަނޑު ހައުސިން މިނިސްޓްރީގަ އެދި މި އިމާރާތުގަ ވަކި ކޮޓަރިއެއް ހުންނާނެ ވެލާނާގެ އާކައިވްސްގެ ގޮތުގަ ތަރައްގީ ކުރުމަށް އަޅުގަނޑުމެން ފިކުރު ކުރާ ތަންކޮޅެއް. އަޅުގަނޑު އިތުރަކަށް ވެލާނާގޭގެ ވާހަކަ ދައްކާކަށް ނުޖެހޭނެ، ރަޝީދު ވަރަށް ސާފުކޮށް ކިޔާދެއްވާނެ. ނަމަވެސް ދަންނަވާން ބޭނުން، ވެލާނާގެއަކީ ރާއްޖޭގެ ގަދީމީ އާއިލާތަކުގެ ތެރެއިން އެންމެ ދުވަސްވީ އެއް އާއިލާ. އަދި ހަމަ އެއާއެކީގަ މިހާތަނަށް އަޅުގަނޑުމެންނަށް ޑޮކިއުމެންޓް ނުކުރެވި ހުރި، ނުކުރެވި އޮތް ކެޓަލޮގް މިހާރު އަޅުގަނޑުމެންނަށް ފުރިހަމަ ކުރެވޭނެ މައުލޫމާތު އަޅުގަނޑުމެން އަތްމައްޗަށް އަރާނެ. އެއީ މި ކަލެކްޝަން އެ މުސްކުޅި ދާރުލް އާސާރުން ނެރެގެން މި އާ ދާރުލް އާސާރުގެ އެ ހުންނަންވީ ސްޓޯރޭޖް ރޫމަށް ނުވަތަ ޑިސްޕްލޭއަށް ދިޔައިރުގަ ވަރަށް ރަނގަޅަށް ޑޮކިއުމެންޓް ކުރެވިގެން ދިޔައީ. އެކަމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ އެހީ ހާއްސަކޮށް އެމްއެންޑީއެފުންނާ ޕޮލިސް ސަރވިސްއިން ލިބުނު ކަމަށްޓަކާ އަޅުގަނޑު އެބޭފުޅުންނަށް ވެސް ވަރަށް ރަނގަޅަށް، ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. President Mohamed Nasheed and First Lady Madam Laila Ali. Honorable Ministers, members of diplomatic corps, distinguished guests, ladies and gentlemen. It is my great pleasure and honor to attend this official inauguration ceremony of the National Museum today, which coincides with the 45th anniversary of the independence of the Republic of Maldives. On this auspicious occasion, His Excellency Hu Jintao, the President of the People's Republic of China, has sent a message of congratulations to President Mohamed Nasheed to extend his heartfelt congratulations and best wishes on behalf of the government and the people of China to the government and people of the Maldives. China and the Maldives are traditional friendly neighbors. The contacts between our two countries trace back to ancient times. Since the establishment of diplomatic relations 38 years ago, the relations between our two countries have always been developing in a healthy and smooth manner. މިއަދަކީ ވަރަށް ވެސް އުފާވެރި ދުވަހެއް. މިއަދު އަޙްމަދު ނަސީރު ދެންމެ ފާހަގަކުރެއްވި ފަދައިން ރާއްޖޭގެ ތާރީޚީ ތަރިކަ، އޭގެން ސަލާމަތް މިހާތަނަށް އައިއިރުގަ ވެފާ ހުރި އެއްޗެއް ވެއްޖިއްޔާ، އެ ވެފާ ހުރި މިންވަރަކަށް ދެން ނަސީބަކުން އެ ތަނެއްގަ ހިޔާކުރެވި، ހިޔާވަހިކަމެއް ހޯދި، ހަރުލާ ރައްކާތެރި ކުރެވޭނެ ގޮތެއް، އިންތިޒާމެއް ނިޒާމެއް އިރާދަކުރެއްވިއްޔާ މި ހަމަޖެހުނީ. މިކަން މިގޮތަށް ހަމަޖެހިގެން މި ދިޔައީ ކިތަންމެ ބައެއް އެކަމުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރައްވާފަ ވާތީ. އޭގެތެރެއިން ޚާއްޞަކޮށް ކުރީގެ ދިވެހި ބަހާ އަދަބަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒުގެ ރައީސް އޮނަރަބަލް އައްބާސް އިބްރާހިމަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ޗައިނާގެ ރައްޔިތުންނަށާއި، އެ ގައުމުގެ ޒައީމް، އެ ގައުމުގެ ރައީސް ހޫ ޖިންޓާއޯއަށާއި، އަދި ބޮޑުވަޒީރު ވެން ޖިބޯއަށާއި، އަދި އަޅުގަނޑުމެންނަށް މި މަޝްރޫޢުގަ އެ ގައުމުގެ ޗައިނާ ސަރުކާރުގެ ފަރާތުން އެހީތެރިވެދެއްވި ހުރިހާ ބޭފުޅުންނަށް ފަށްފަށުން އަޅުގަނޑު މިފަހަރު ޝުކުރު ދަންނަވަން. މި ރާއްޖޭގަ ލިޔެވިފައިވާ ތާރީޚެއް އެބައޮތް 1000 އަހަރަށް ދެމިގެންދާ. މި ރާއްޖޭގެ ރަސްރަސްކަލުންގެ ލިސްޓެއް މެދުކެނޑުމެއް ނެތި އެބައޮތް 900 އެތައް އަހަރަކަށް ދެމިގެންދާ. ރާއްޖޭގަ ލިޔެވިފަ ނުވީނަމަވެސް، ފެންނާން ހުރި އާސާރުތަކުން ބަލާ، އާސާރީ ތަކެތިން ބަލާއިރުގަ، ރާއްޖެއަކީ ވަރަށް ގަދީމީ ރާއްޖެ. ސައިންސްގެ ތަހްލީލުތަކަށް ފަހު، ރާއްޖޭގެ އުމުރާ ގުޅޭގޮތުން ނުވަތަ ރާއްޖޭގަ އެންމެ ފުރަތަމަ ބަޔަކު އާބާދުވީ ކޮން އިރަކާ ގުޅޭގޮތުން ކަމަށް ތޯ ހައިޑާލް ފޮތެއްގަ ލިޔުއްވާފަ ވަނިކޮށް އަޅުގަނޑު ދުށީމު ވިދާޅުވަނީ އީސާގެފާނު ދުނިޔެއަށް ވަޑައިގަތުމުގެ 2000 އަހަރު ކުރީގަވެސް މި ޖަޒީރާތަކުގަ ހަމަ މިގޮތަށް މީހުން ދިރިއުޅުމުން